से सेवा कर लीजिए, हर चीज़ है, आत्मा है आज भी है, ऐसी बात मत समझो, डर गए आज भी। हेलो गाइस, वेलकम टू माय चैनल, दिस इज़ योर साई प्रसाद एंड वेलकम टू द प्रसाद दी ब्लॉगर यूट्यूब चैनल। सो इवा डे 4, नाउ वी आर इन जयपुर। सो निमेंटे कोई प्लेस चूसी मार्निंग अच्छे अवमहल नेक्स्ट इंकोटी जंतर मंतर चूसम, नाइट आल्बर्ट हाल म्यूजियम चूसा। सो अभी क्लोज अंडे असल दाने पोदा प्लाक दाने कोई मंच अंड देन इवा असल असल प्लान प्रकार अजमेर फोर्ट अमेर फोर्ट जानगर फोर्ट पोवाले का प्लान चेंजी नि भानगर फोर्ट अभी एशिया वन आफ दि मोस्ट हांटेड प्लेस। सो आ प्लेस मैं एक्सप्लोर होता असलते 7:15 की स्टार्ट सो लेटे सर की इन टाइम अराउंड 7:40। सो इन स्टार्ट अभी भानगर फोर्ट पोवाले, भानगर फोर्ट अने मैं जयपुर कदा अद अलवार डिस्ट्रिक्ट। सो इक अराउंड 85-90 किलोमीटर्स। सो इवाजु ओनली फोर्ट मतमे कवर ऐक्चुअल और जयपुर वस्ते 3 डेस आना पे मिनिमम फोर्ट विजिटे लोकल फोर्ट्स मिस उ। सो इन मैं फोर्ट के बट्टी लोकल फोर्ट्स मिस झान्स अंटे चूड़ लेकुक टाइम उठ चूसा अंत। सो इंका लेट मैं जर्नी अच्छे स्टार्ट फस्ट रूम बैठक इंको नैक्स्ट 90 किलोमीटर्स ड्राइव अच्छे इप्ड चेयले। ओके वीडियो ने एंड वरुक चूँगी, सो ना सपोर्ट उ वाच टाइम अने इंक्रीज कावाले कदा। ओके लाइट ऑफ जे, लाइट ऑफ जे, हेलो गाइस, इपू भानगर फोर्ट स्टार्ट। सो अन्ना नाके इच्चिंदो नेक्स्ट मनमे नडिपेदी, सो डायरेक्ट कोनी व्यूस चूपिंची भानगर फोर्ट दग्गर कलुसुकुंदाम। ओके हेलो गाइस, चूसर कदा मैं भानगर की इंको 6 किलोमीटर्स उन्म। सो इक मैं 10 टाइम, सो ब्रेकफास्ट अलवा चूसा। सो इध कचोरी मन सैड कचोरी सादा चुतर कदा कप बिल्ल एंटे इला मन की पपुला टाइप इच्छे। सो तुंदर ते मैं जर्नी स्टार्ट माला चल अच्छे चंडला उ सो वेड़ना ऐवरेज उ टेस्ट। ओके हेलो गाइस, अक्कड़ नेनु टिकेट कौंटर दग्गर वीडियो रिकॉर्ड चेयले एंदुकंटे वीडियो रिकॉर्डिंग की एक्स्ट्रा टिकेट तीसुकोवाले। सो वाळ्ळ अलो इस्तारो जेरने तीयले। हेलो गाइस, इदी मनकि भानगर फोर्ट की एंट्रेंस मुंदु इट्ला उंटायि अन्नी षाप्स आ कालंला ఒక మార్కెట్ టైప్ దీని చూస్తే మీకు అర్థమవుతుంది, అర్థమైపోయి ఉంటుంది। సో ఇక్కడ మనకి ఏందంటే అక్కడ మీద కొన్ని కోట కనబడుతుందా, సో మెయిన్ ఆ ఫోర్ట్ కొద్ది చిన్న పక్కన అన్ని మార్కెట్ లాంటిది చిన్న చిన్న ఇట్లా ఉంది చూసారుగా గాయ్స్. వెనక మొత్తం మేము చాలా దూరం నుండి అంటే దూరం ఏం లేదు, ఇప్పటికో 500 మీటర్స్ వచ్చినాము ఎంట్రెన్స్ నుండి। సో మాకు ఒక బాబా కలిసి ఉండే దీని గురించి ప్లస్ ఇక్కడ ప్రస్తుతానికి సాయంత్రం అయితే ఎలాంటి పరిస్థితులు ఉంటాయో దాని గురించి చెప్పిండు। सो मैं मेन फोर्ट की तरह इंका दी मेन असल दी अंत चरत्र इतनी। सो रीसेंट इला चाल मंदिर यूट्यूबर अंड आई प्रोफेशन पारानोमिकल एक्टिविस्ट आईना। सो आईना रीसेंट अटे 7 इयर्स बैक चनपे गौतम तिवारी अनी। सो दाने मिस्टरी सो इक सायंत्रे प्रजल रू इक ऊर्वाक रू लेकिन మార్నింగ్ సన్ రైజ్ గాని ఇళ్ళకి ఎందుకు అలో చేయారు అవన్నీ మాట్లాడుకుందాం। సో దానికన్నా ముందు ఒకసారి మీరు ఇక్కడ పరిస్థితి ఎట్లా ఉందో ఒకసారి చూడండి। సో సో ఇక్కడ నుండి ఎంట్రన్స్ मन की एंट्रेंस गेट इदी। सो इकड़ मन की सेक्यूरिटी वाले वीलुटर। सो एंटर का मन की टेंपल टेंपल गुरिंचि इगो अक्कड़ चूडंडि चाला मंदि उन्नारु। सो मीरु चूडंडि अक्कड़ एंत मंदि उन्नारु अंड अक्कड़ कूडा ओक टेंपल उंदी।
సో ఈ ఫోర్ట్ దగ్గర వెనుక మీరు గమనిస్తే మొత్తం ఫారెస్ట్ అండ్ దానిక నెమళ్ళు కూడా ఉన్నాయి. సౌండ్లు వినొచ్చు మీరు. అండ్ టెంపుల్ ఇది. అక్కడ ఎంట్రన్స్ కాగానే ఇక్కడ ఒక టెంపుల్ అని చెప్పినా కదా, అది కృష్ణుని మందిరం. సో అది మెయిన్ మన బాన్గఢ్ ఫోర్ట్. సో ఇక్కడ ఇంకో టెంపుల్ ఉంది, ఇది శివ టెంపుల్. సో బాన్గఢ్ ఫోర్ట్కి పోయే ముందు ఒకసారి శివ టెంపుల్లోకి వెళ్ళి పోదామని వెళ్తున్నాం. సో ఒకసారి లోపలికి పోయిన తర్వాత చూద్దాం ఎట్లుంటుంది అనేది. ఇప్పుడైతే మేము శివ టెంపుల్ దగ్గరకు వస్తున్నాం. సో ఇక్కడ ఎంట్రీ కాగానే మనకి ఒకటి వాటర్ది మన దగ్గర కోనేలు ఉంటాయి చూసినా, ఇక్కడ అలాంటిది ఉంది ఒకటి మీరు చూడొచ్చు. సో అక్కడ బోర్డు ఉంది కదా, బోర్డు మీద ఏమైందంటే ఇలా స్నానం చేయడానికి కానీ దానికి సంబంధించి దిగకండి, సో ఇలా విచిత్రమైన జంతువులు ఉంటాయని ఉంది శివ మందిరం అని. ఇది సోమేశ్వర టెంపుల్. సో ఇది శివ మందిరం ఇట్లా. ఒకసారి అయితే లోపలికి చూద్దాం. సో గాయస్ వెనక టెంపుల్ ఉంది కదా, ఈ టెంపుల్ ఏంటంటే సోమేశ్వర టెంపుల్. ఇప్పుడే మేము అట్లా చూసినాం, దర్శనం అయిపోయింది. సో ఈ టెంపుల్ దేని కట్టుకున్నారంటే ఒక ఫోర్ట్ ఉంది, ఈ ఫోర్ట్కి వాళ్ళు ముందు మార్కెట్ అవన్నీ ఎట్లా నిర్మించుకున్నారో వాళ్ళకి టెంపుల్స్ కూడా నిర్మించుకుంటారు కదా, అంటే భక్తి కోసం. సో అట్లా వీళ్ళు టెంపుల్స్ నిర్మించుకున్నారు వెనుక. సో వాళ్ళ ఫోటోకు దగ్గర ఉండేటట్టు ఈ సోమేశ్వర టెంపుల్. ఇంకొకటి ఉంది కదా, అది కృష్ణ టెంపుల్. సో ఇప్పుడు ఒకసారి మన మెయిన్ ఫోటో దగ్గరికి అయితే పోయి చూద్దాం. సో అక్కడ పోయిన తర్వాత దీని డీటెయిల్స్ అన్నీ మాట్లాడుకుందాం. సో గాయస్ ఇది బాన్గఢ్ ఫోర్ట్కి ఎంట్రన్స్. సో చూస్తారు కదా, ఇదే బాన్గఢ్ ఫోర్ట్కి వెళ్ళాల్సినటువంటి దారి. సో ఈ దారి గుండా ఎవరు సాయంత్రం 6 అయిన తర్వాత పోరు, మార్నింగ్ 6 కాకముందు రారు. సో ఒకసారి చూడండి బాన్గఢ్ ఫోర్ట్ ఎట్లుందో. సో ఇంకా మీ దగ్గర వెళ్ళి చూపిస్తా ఇంకెట్లుంటుంది అనేది ఇది. సో మీరు చూస్తున్న ఈ బాన్గఢ్ ఫోర్ట్లో ఎన్నో ఆత్మలు ఉంటాయి, అది నిజమో కాదో అనే విషయం కూడా మనం ఒకసారి చూద్దాం. చూసి ఇక్కడ అడిగి చూద్దాం, ఇక్కడ లోకల్స్ ఉన్నారు కొంతమంది, వాళ్ళు ఏమంటారు అనేది కూడా మీకు చెప్తా. సో ఇదైతే బాన్గఢ్ ఫోర్ట్ ఎంట్రన్స్. ఒకసారి మీదకు పోయి చూద్దాం ఎట్లుంటుంది అనేది. సో అదంతా నడుచుకుంటూ ఇక్కడికి వచ్చేసినాం. సో ఇక్కడ రాగానే ఒక పెద్ద ఆర్చ్ టైప్ ఉంది, సో మీరు గమనిస్తే. సో ఇక్కడ నుండి మీద మెయిన్ ఫోర్ట్ ఉంది, పోదాం. సో ఇది చూస్తే ఎట్లుందంటే ఇదంతా స్టెప్స్ లాగా ఉంది. స్టెప్స్ అంటే నార్మల్ స్టెప్స్ లేదు, ఫ్లోరింగే కాకపోతే ఫ్లోర్స్ వైజ్ ఉంది. అట్లా వాళ్ళ ప్రకారం చూస్తే ఇది ఒక 3 ఫ్లోర్ అని చెప్పొచ్చు. ఇది 1, 2, 3 మీద 3 ఫ్లోర్స్ లాగా చెప్పొచ్చు. సో ఎండ మాత్రం ఎక్కువ ఉంది, అందుకే అంబ్రెల్లా పట్టుకుంటున్నా, కానీ కొంచెం లైట్ తీసుకోరి. చెప్పిన కదా ఒక 3 ఫ్లోర్స్ ఉంటాయని. సో అన్ని బండలే ఉన్నాయి, ఎక్కడానికి ఇబ్బంది అవుతుంది. ఇది మనకి ఫస్ట్ ఫ్లోర్ నుండి వ్యూ మాత్రం ఇట్లుంది. సో ఒకసారి మీరు గమనిస్తే ఏంటంటే ఇక్కడ నుండి ఇక్కడ మార్కెట్స్ అవన్నీ మనకు కనబడుతూ ఉంటాయి. మనం స్టార్టింగ్ వచ్చినప్పుడు చూపించిన కదా ఇట్లా. సో అన్నీ కనబడుతూ ఉంటాయి, కొంచెం వ్యూ ఇట్లున్నది చూడండి ఒకసారి. అండ్ ఇంకొకటి ఈ వెనుక ఉంది కదా, అది ఏంటంటే మొత్తం రిజర్వ్ ఫారెస్ట్ అది. సో ఇలా నైట్ టైంలో వస్తే జంతువులు అవి కూడా ఉండే ఛాన్స్ ఉందంట, అక్కడ బోర్డు మీద ఉంది. సో ఇది అండ్ దెన్ అక్కడ ఇంకొక ఫోర్ట్ లాగుంది అక్కడ మీద. సో ఇది మాత్రం ఎంట్రన్స్. సో గాయస్ వాళ్ళ రూమ్స్ అయితే ఇట్లున్నాయి. సో ఇలా దారుణంగా మనకి గబ్బిలాలు ఉన్నాయి, ఎలుకలు ఉన్నాయి, స్మెల్ అయితే మామూలు వస్తలే. గాయస్ ఇప్పుడైతే మేము ఫోర్ట్ మొత్తం మీదకైతే వచ్చేసినాం. సో ఈ ఫోర్ట్ ఎందుకంత ఫేమస్ అండ్ ఎందుకంత చాలా భయంకరమైనది అనేది ఇప్పుడు నేను చెప్తా వినండి. సో దీన్ని ఫోర్ట్ని కట్టించినది
గైస్ సో ఇంతసేపు బాన్గర్ ఫోర్ట్ విజువల్ చూసిరు కదా సో ఈ బాన్గర్ ఫోర్ట్ యొక్క హిస్టరీ అనేది ఇప్పుడు తెలుసుకుందాం సో ఈ బాన్గర్ ఫోర్ట్ ని ఫస్ట్ కట్టించింది బాబా భగవన్ సింగ్ దాస్ సో ఇది ఏందంటే బాన్గర్ అనేది ఫస్ట్ మనకి ఇప్పుడు రాజస్థాన్ కి జైపూర్ ఎట్లుందో క్యాపిటల్ గా అప్పట్లో జైపూర్ అనే ఒక ప్రొవిన్స్ కి ఈ బాన్గర్ ఒక క్యాపిటల్ లా ఉండేది కాకపోతే సో కొన్ని పరిస్థితుల వల్ల కొంతమంది మనుషుల వల్ల ఇది మొత్తం బాన్గర్ ఫోర్ట్ కి మొత్తం ఇట్లా ధ్వంసం అయిపోయేలాగా జరిగింది రాజ్యం మొత్తం పోయింది ఇక్కడ నైట్ కూడా రావడానికి భయపడతారంటే అర్థం చేసుకోండి సో దానికి ఉన్న స్టోరీ నేను ఇప్పుడు మీకు మొత్తం వివరిస్తా సో ఫస్ట్ ఆఫ్ ఆల్ మీరు ఇట్లా వీడియోని ఏదో ఆగమని చూస్తే మీకు ఏం అర్థం కాదు ఫస్ట్ కాన్సన్ట్రేటెడ్ గా వింటేనే దీని యొక్క స్టోరీ మీకు అర్థమైంది సో ఇంకా లేట్ చేయకుండా మన స్టోరీలోకి వెళ్ళిపోతే కట్టించింది బాబా భగవంత్ సింగ్ దాస్ అని చెప్పిన కదా ఆమె భార్య పేరు వచ్చేసి రత్నాదేవి సో దీని ఒక స్టోరీ మొత్తం ఇక్కడనే మొదలైంది సో రత్నాదేవి అనేది ఒక చాలా అందమైన అమ్మాయి సో వీళ్ళ ఫోర్ట్ అంతా మంచిగా జరుగుతూ ఉంది మార్కెట్స్ టెంపుల్స్ ఇవి ఇక్కడ నుండి పరిపాలన మొత్తం మంచిగానే ఉంది సో సడన్గా వెస్ట్ బెంగాల్ నుండి ఒక తంత్రికుడు వచ్చిండు లేకపోతే మీరు ఇప్పుడు మన వాడుక భాషలో హిప్నోటైజర్ అని అంటారు కదా ఆయన వెస్ట్ బెంగాల్ నుండి వచ్చిండు సో ఆయన నేమ్ వచ్చేసి సిండే శివుడా సో ఆయన వచ్చి ఇక్కడ రాజు ఒక పర్మిషన్ తీసుకొని రాజు భగవంత్ సింగ్ ఒక పర్మిషన్ తీసుకొని ఒక ఇల్లు నిర్మించుకుంటాడు ఆ ఇల్లు కూడా ఎక్కడ నిర్మించుకుంటారు అంటే ఈ ఫోర్ట్ కన్నా ఎత్తులు ఉండాలని అనుకొని రాజు దగ్గర పర్మిషన్ తీసుకొని ఒకసారి మీరు చూస్తే అక్కడ మీద ఫోర్ట్ కనబడుతుంది కదా మీకు ఆ ఫోర్ట్ అక్కడ ఫోర్ట్ కనబడుతుంది కదా మీకు ఓకేనా వచ్చిందా జూమ్ అయిందా సో ఆ ఫోర్ట్ కనబడుతుంది కదా ఆయన అక్కడ ఇల్లు అనేది కట్టుకున్నాడు సో అయితే ఇప్పుడు స్టోరీ ఇప్పుడే మొదలైంది ఏంటంటే ఆయన ఒకసారి ఈ రాణి రత్నాదేవిని చూసి చాలా అందంగా ఉంది సో వసపరచుకోవాలని అనుకుంటాడు సో ముందే చెప్పిన కదా ఆయన ఒక మంత్రి కూడా అని సో ఆయన ఏం చేసిండంటే ఆయన మంత్రశక్తిని ఉపయోగించుకొని కొన్ని లైక్ కొన్ని లిక్విడ్స్ అనేవి తయారు చేసిండు సో ఆ లిక్విడ్స్ని తన యొక్క పర్ఫ్యూమ్లో కలుపుదామని ట్రై చేసి సో తన పని మనుషులను ఉపయోగించి తన రూమ్లో ఆ లిక్విడ్ అనేది పెట్టిస్తారు కాకపోతే రాణి తన వాడుతూ ఉంటే గమనించి సో ఇది నాది కాదని బయట పడేస్తుంది సో బయట పడేసిన టైంలో ఏంటంటే అది ఒక రాయి మీద పడుతుంది సో రాయి మీద పడ్డప్పుడు సో దాన్ని తయారు చేసిందే రాణిని స్వాధీనం చేసుకోవాలని కాబట్టి ఆ రాయి మీద పడ్డప్పుడు ఏంటంటే ఆ రాయి ఆ తంత్రికుడు ఉన్నాడు కదా షిండేశివుడా సో ఆయన దగ్గరికి వెళ్ళి ఆయన మీద నుండి వెళ్ళిపోతుంది సో ఆ రాయి వెళ్ళినప్పుడు ఆయన చనిపోతాడు చాలా పెద్ద రాయి అంటే చాలా పెద్ద రాయి సో ఆయన చనిపోతూ ఒక శాపం అనేది పెడతారు ఈ రాజ్యంలో సో ఈ రాజ్యంలో భగవంత్ సింగ్కి సంతానం లేకుండా అండ్ దెన్ వీళ్ళు ఉన్నటువంటి ఈ కోటలు ఉన్నటువంటి ఆ రాజు కుటుంబమైనా ప్రజలైనా అందరూ మార్నింగ్ మొత్తం చచ్చిపోతారు అండ్ నైట్ తెలుగుతూనే ఉంటారు సో దాని అర్థం ఏంటంటే సన్సెట్ తర్వాత అందరూ బతుకుంటారు మార్నింగ్ మొత్తం చనిపోయి ఉంటారు సో అందుకే దీంట్లో కొంతమంది సర్వేస్ కొంతమంది రీసెర్చ్లు చేసి ఫైనల్గా చెప్పింది ఏంటంటే రీసెంట్గా మీకు ఒకవేళ డౌట్ ఉంటే జీ న్యూస్లో ఒకటి వాళ్ళు టెస్ట్ చేస్తారు ఏంటంటే అన్ని ఎక్విప్మెంట్స్ తీసుకొని వచ్చి ఇక్కడ టెస్ట్ చేస్తూ ఉంటారు సో దాంట్లో వీళ్ళు ఫైండ్ చేసింది ఏంటంటే నైట్ టైంలో సో ఇక్కడ చాలా నెగిటివ్ ఎనర్జీస్ ఉన్నాయని చెప్పి సో మీకు రాగానే మీరు చూస్తుంటే అక్కడ బోర్డు పెట్టుంటుంది ఎంట్రన్స్ దగ్గర సన్సెట్ అయిన తర్వాత రావద్దని సో సెక్యూరిటీ కూడా మనల్ని అలౌ చేయరు గైస్ మేము ఓన్లీ మేము ఇద్దరమే ఉన్నాము ఇంక ఇద్దరు ఉన్నారు అంతే సో అందరూ దాదాపు కిందికి వెళ్ళిపోయారు సో ఇది మేము ఫోర్ట్ కరెక్ట్ మిడిల్ ఉన్నాం సో మీరు వెనుక చూస్తారు కదా అది ఏంటంటే ఒక హనుమాన్ టెంపుల్ రాణి రత్నాదేవి అనే స్టోరీ చెప్పినా కదా ఆ స్టోరీలో ఆమె పూజించుకోవడానికి ఒక హనుమాన్ టెంపుల్ కట్టుకుంది సో అదే హనుమాన్ టెంపుల్ ఒకసారి మీకు బ్యాక్ కెమెరాలో చూపిస్తా చూడండి సో ఇదే ఆ హనుమాన్ టెంపుల్ సో చూడొచ్చా చూడండి ఒకసారి ఇక్కడ ఎట్లుందో అది సో ఇది హనుమాన్ టెంపుల్ సో ఇక్కడ చూస్తారు కదా ఇక్కడ ఇవన్నీ బండలు ఇట్లా పెట్టారు సో వాళ్ళు కోరుకున్న కోరికలు అయితే అట్లా కావాలని అట్లా పెడతారంట సో హనుమాన్ టెంపుల్ హనుమాన్ సో ఇది ఇక్కడ నుండి ఫోర్ట్ మాత్రం ఇట్లుంటుంది వెనుక మొత్తం రిజర్వ్ ఫారెస్ట్ అది అండ్ ఇక్కడ మీకు అన్ని గబ్బిలల సౌండ్ వస్తున్నాయి ఒక్కడిని వచ్చి ఇక్కడ రికార్డ్ చేయడం చాలా కష్టం సో వాళ్ళందరూ అక్కడ ఉన్నారు నేను ఒక్కనే ఇక్కడ ఉన్నా ఇప్పుడు ప్రస్తుతానికి అయితే సో ఇది సో ఇక్కడ స్టెప్స్ ఉన్నాయి అక్కడ మీదకి వెళ్ళడానికి
సో గాయస్ అక్కడ ఎంట్రెన్స్ లో మనం సెక్యూరిటీ చూసినాం కదా ఆ సెక్యూరిటీ వాళ్ళు ఏంటంటే ఇంతసేపు స్టోరీ చెప్పినా కదా ఈ స్టోరీ ప్రకారంగా సిక్స్ అయితే రావద్దని సో గవర్నమెంట్ వాళ్ళు కూడా ఏంటంటే ఒకసారి 5:30 వాళ్ళు సెక్యూరిటీ వాళ్ళు కూడా ఏంటంటే 5:30కి ఒకసారి చెక్ చేస్తారు ఎవరు లేరని కన్ఫర్మ్ అయిన తర్వాత అక్కడ లాక్ చేసేస్తారు తర్వాత రానియరు సో ఏమైనా రీసెర్చ్ చేసే వాళ్ళకి వాళ్ళకి ఇట్లా పర్మిషన్ ఎక్కడ నుండి తెచ్చుకుంటారు మనకు ఐడియా లేదు కానీ సో మొత్తానికి అయితే 6 తర్వాత రానియరు సో ఇది ఈ ఫోర్ట్ యొక్క చరిత్ర సో నాకు తెలిసినంత వరకు ఇంత డేంజరస్ చరిత్ర ఉన్న ఫోర్ట్ నేను చూసింది ఇది ఒకటే సో మిగతా ఎవ్రీ చూడలే నేను కూడా సో ఈ ఫోర్ట్ గురించి మీరు ఏమనుకుంటుర్రో నిజమా ఇదంతా ఫేక్ స్టోరీయా అనేది కింద ఒకసారి కామెంట్ చేయండి మీకు ఏమనిపిస్తుంది అనేది సో గాయస్ అక్కడ ఫోర్ట్ చెప్పినా కదా ఆ ఫోర్ట్ సో ఆ ఫోర్ట్ దగ్గర పోతే ఇప్పుడు ఏం జరుగుతుందో ఎలాంటి జరుగుతుందో తెలియదు కానీ ఆ ఫోర్ట్కి అయితే వే లేదు సో మొత్తానికైతే అక్కడ మీద పట్టుకొని ఇక్కడ పెద్ద చరిత్రనే ఒక పెద్ద చరిత్ర వచ్చేలా చేసారు ఈ కోటకి ఇది ఎంత ఫేమస్ అంటే మోస్ట్ హంటెడ్ ప్లేస్ ఆఫ్ ఏషియా అని కూడా అంటారు సో ఈ ప్లేస్ని సో దీన్ని చూడడానికి చాలా టూరిస్టులు వస్తారు సో చాలామంది అయితే రాజస్థాన్ నుండే ఉన్నారు మేము ఒక్కమే మేము ఇద్దరం మాత్రమే హైదరాబాద్ నుండి వచ్చినాం ఇవాళ డ్యూ టు కరోనా అంటే చాలామంది తక్కువ అయిపోయారు విజిటింగ్ వాళ్ళు కూడా సో ఇక్కడ నుండి అయితే వ్యూ ఇట్లుంది సో ఒకసారి చుట్టుపక్కన చూడండి ఎట్లుందో సో అండ్ దెన్ ఇంకొక థింగ్ ఏంటంటే ఇక్కడ లోకల్ పీపుల్ ఉంటారు కదా నేను వచ్చేటప్పుడు టిఫిన్ చేసినాము అదే దీనికి దగ్గర విలేజ్ సో ఆ విలేజ్ పీపుల్ మాకు చెప్పింది ఏంటంటే సో నైట్ టైం కూడా చాలా సౌండ్లు వినబడతాయంట సో ఇట్లా డిఫరెంట్ డిఫరెంట్ ఇక్కడ ఉన్నటువంటి జంతువులన్నీ కలిపి ఒకసారి వస్తాయంట లైక్ కోతులు పికాక్స్ అలాంటివి అన్నీ సో అక్కడ ఒక బాబా చెప్పిండని చెప్పిన కదా మీకు వీడియో వేస్తా సో వాళ్ళు కూడా చెప్పింది ఏంటంటే ఇక్కడ అన్ని అబద్ధాలు అంటారు కాకపోతే అది రియల్ నేను కూడా ఎన్నోసార్లు గమనించిన అని కూడా చెప్పుండే సో ఒకసారి ఫారెస్ట్ ఇట్లా ఉంది ఇక్కడ దీని చుట్టుపక్కల మొత్తం ఇట్లా సో అక్కడ స్టెప్స్ ఉన్నాయి కదా స్టెప్స్ ఎక్కడానికి అయితే ట్రై చేస్తాం సో చూడడానికి కొంచెం భయంగానే ఉంది కాకపోతే పోయి చూద్దాం ఎట్లుంటుంది పొద్దునే కదా కాబట్టి గాయస్ అది చెప్పినా కదా అది అది మంత్రికుడి యొక్క కోట సో రాణి రూమ్ వచ్చేసి ఇది సో కింద మీరు వైట్ టైల్స్ చూస్తారు కదా అది రాణి రూమ్ సో అక్కడ నుండి గమనించిన తర్వాత ఆ స్టోరీ మొత్తం అయింది సో ఒకటి ఇక్కడ ఒకటి అట నేను బ్యాక్ కెమెరాలో చూపిస్తా ఒకటి కింద ఒకటి ఉందట అది సో ఇది రాణి ఒకటి రాణి ఒక రూము సో షిండే శివుడేది అది అక్కడ నుండి గమనించి స్టోరీ అంతా చేసిండు ఇది సో అండ్ ఇక్కడ నుండి కోట మొత్తం ఇది కోట ధ్వంసం అయిపోయింది సో అట్లా శాపం పెట్టిన తర్వాత వేరే వాళ్ళు స్వాధీనం చేసుకోవడం ధ్వంసం అయిపోవడం జరిగింది ఇక్కడ చూడొచ్చు సో ఇక్కడ ఇక్కడ మొత్తం గాయస్ చూసారు కదా బాన్గర్ ఫోర్ట్ వన్ ఆఫ్ ది మోస్ట్ హండ్రెడ్ ప్లేస్ ఇన్ ఏషియా సో మొత్తానికైతే ఈ వీడియో మీకు నచ్చితే లైక్ షేర్ అండ్ సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి దిస్ ఈస్ యువర్ సాయి ప్రసాద్ సైనింగ్ ఆఫ్ జై హింద్